বিলাতে জালম গেলে মদ খায় মাতাল अरे मुझे भी इंतजाम पिला दे चांदनी ये होता है का बाल मारे बाल अरे हाय रे मुझे भी इंतजाम पिला दे डार्लिंग ये होता है का अरे मुझे भी इंतजाम पिला दे जालम বেশি মদ খালে কেমন হাগুয়া ভাগুয়া খুলে পড়ে থাকে বেশি মদ খালে হাগুয়া ভাগুয়া খুলে উঠ রে উঠ এই ভাই এই দাদা দাদা একদম কাদা হয়ে যাবে কম খাই না এক বছর তো মদ খাতে বাড়ি চল বাড়ি চল বাবু রে দাদা রে এরকম সবাই তো মদ খাতে হয় बड़ा चाला में हो ए लंका माझी में हो तो हांडी परवा जमिया हो ডাকবো পুলিশকে আসো গো পুলিশ বাবু মদ খায় পড়ে আছে এখানে পুলিশের ক্ষেত্রে